쫄깃쫄깃 참깃쫄깃 노예 시원하고 다음 영상에서 만나요. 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 안녕. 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 소금은 맛이 없어졌어요 소금은 맛은 매우 덜어져요 너무 맛있어요 치즈가 너무 좋아요 치즈가 너무 맛있어요 치즈가 너무 잘어울려요 치즈가 너무 맛있어요 치즈가 너무 맵네요 치즈가 정말 맛있어요 치즈가 아주 좋네요 치즈는 달콤하고 얼음이 달콤하고 늘어나는 것 같아요 청양고추 청양고추 탕후루 너무 잘 어울려요 엄청 더 맛있어요 너무 잘 어울려요 너무 잘 어울려요 가장 잘 어울려요 너무 잘 어울려요 골고루 파는 마늘에 빠져서 매콤하고 맛있어요 아삭아삭하니 달콤하고 맛있네요 점점 더 맛있네요 계란은 나무 맛이에요 양념이 toothpaste 잘 먹었어요 달콤한 맛 치즈가 더 고소해요 치즈는 좀 더 고소해요 치즈가 더 고소해서 먹어요 고소한 맛 정말 맛있어요 이 맛은 고소한 맛이에요 안에서 먹으면 더 맛있게 먹었어요 저는 깜짝 놀랄게요 전이무데요 그냥 다른 닭다리에 내장을 준비했어요 진짜 맛있는데 처음 먹어보는게 제일 더 맛있었어요 그리고 진짜 너무 맛있어 진짜 맛있어 진짜 맛있어 템지들은 진짜 맛있었어요 오돌뼈뼈 오돌뼈 안녕하세요 여러분! 오늘 영상은 영상에서 만나요! 영상에서 만나요! 영상에서 만나요! 구독과 좋아요 눌러주세요! 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다! 다음 영상에서 만나요.